హలో గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. సో ఇవాళ అయితే మనం ప్లాట్ఫామ్ 65కి అయితే వెళ్తున్నాం. సో మన ఛానల్లో వచ్చేసి ఒక ఫస్ట్ రెస్టారెంట్ కమ్ ఫుడ్ బ్లాగ్ అనమాట. సో స్పెషల్ ఒకేషన్ ఏంటంటే నా ఇంటర్మీడియట్ ఫ్రెండ్ సాయి కిరణ్ బర్త్డే. సో బర్త్డే పార్టీ ఇస్తున్నాడు ప్లాట్ఫామ్ 65లో. సో చాలా రెస్టారెంట్స్ అయితే సర్చ్ చేసాం. వీఆర్ లుకింగ్ ఫర్ సంథింగ్ న్యూ అనమాట. సో విజయవాడలో ఆల్మోస్ట్ పెట్టి 6 months అయితే అవుతుంది. హైదరాబాద్లో 4 బ్రాంచెస్ కూడా ఉన్నాయి. సో ట్రై చేద్దాం వెళ్ళి. దానికంటే ముందు మనం కరాచీ బేకరీకి అయితే వెళ్ళాలి కేక్ తీసుకోవడానికి. సో ఇది వచ్చేసి చిన్న బర్త్డే వ్లాగ్ యాజ్ వెల్ యాజ్ రెస్టారెంట్ వ్లాగ్ అనమాట. సో మీట్ యూ ఎట్ కరాచీ బేకరీ. అలాగే ఇప్పుడైతే కరాచీ బేకరీలో ఉన్నాం. సో కేక్ తీసుకోవడానికి అయితే వచ్చా అనమాట. వన్ ఆఫ్ మై ఫేవరెట్ బేకరీ. చాలా బాగుంటాయి ఇక్కడ కేక్స్ అన్నీ కూడా. సో దిస్ ఈజ్ నాట్ ఎ పెయిడ్ ప్రమోషన్. మనకి కరాచీ బేకరీని ప్రమోట్ చేసేంత స్టేజ్ లేదనమాట. బట్ రియల్లీ సో ఈ కేక్ ఉంది కదా, యాక్చువల్గా ఇటాలియన్ బటర్ స్కాచ్ చాలా బాగుంటుంది. మీరు ఎప్పుడైనా ట్రై చేయండి. మేమైతే ఇప్పుడు బటర్ స్కాచ్ ఏం తీసుకుంటున్నాం, పైనాపిల్ తీసుకుంటున్నాం అనమాట. సో యాక్చువల్లీ ఇది రెడ్ వెల్వెట్ కూడా బాగుంటుంది. బట్ ఈ ఇటాలియన్ బటర్ స్కాచ్ అండ్ బెల్జియం బటర్ స్కాచ్ ఏవైతే ఉన్నాయో నా బర్త్డేకి నా ఫ్రెండ్ మిత్తు తెచ్చాడనమాట. లిటరల్గా ఆసమ్ ఉంది. వాడు ఇటాలియన్ బటర్ స్కాచ్ తెచ్చాడు. ఇట్ వాజ్ రియల్లీ ఆసమ్. దిస్ ఈజ్ నయన్దీప్. సో ఇప్పుడు కేక్ మీద అయితే నేమ్ రాపిస్తున్నాం. సో దట్స్ ఇట్. మీట్ యూ అట్ ప్లాట్ఫామ్ 65. సో ఇప్పుడైతే పైకి వచ్చేసాం, 2nd floor అనమాట. అక్కడ వైట్ డ్రెస్లో ఉన్నది బర్త్డే బాయ్ సాయి కిరణ్, పక్కన ఉన్నది ఓం అనమాట. మేము 4 ఇంటర్ ఫ్రెండ్స్. సో చాలా కాలం అవ్వలేదు కలిసి, రీసెంట్గా కలిసాం కూడా. అంటే 9th బర్త్డే ఒక 4 days బ్యాక్ అయింది. సో ఆ రోజు కలిసాం ఆల్రెడీ. ఓంని నేను చాలా కాలం తర్వాత కలిసా. సో లోపలికి ఎంటర్ అవ్వగానే యాక్చువల్గా అది ఒక రైల్వే స్టేషన్లో ఉన్న ఫీల్ వచ్చిందనమాట. అంటే ఆ ట్రైన్ సౌండ్స్ కానీ లైక్ ఆ సీటింగ్ చూడండి, మొత్తం ట్రైన్లో ఎలా అయితే సీట్స్ ఉంటాయో ఆ టైప్లో డిజైన్ చేశారనమాట. అండ్ మన వెనకాలే ఒక ట్రాక్ కూడా ఉంటుంది, చుట్టూతా ఫోర్ట్స్ అవన్నీ ఉంటాయి అనమాట. సో ప్రీ బుకింగ్ అయితే చేసుకోవాలన్నమాట. సో గూగుల్లో నెంబర్ ఉంటుంది, చాలా సింపుల్, కాల్ చేయండి. మీ నేమ్ ఇంకా ఫోన్ నెంబర్ అన్నీ అడుగుతారనమాట. ఇచ్చేస్తే ప్రీ బుకింగ్ అయిపోద్ది. సో మాకైతే ఇక్కడ పలాస జంక్షన్లో అయితే రిజర్వ్ అయింది సీట్. మేము యాక్చువల్గా అడిగాము వేరే చోట ఎక్కడైనా కూర్చోవచ్చా అని చెప్పి. బట్ ఆల్రెడీ రిజర్వ్డ్ అంట మిగతా సీట్స్. సో కుదరలేదు, ఇక్కడ కూర్చున్నాం పలాస జంక్షన్లో. సో ఇది వచ్చేసి మెనూ, మీరు ఒకసారి పాజ్ చేసుకొని చూసుకోవచ్చు. నేనైతే పర్సనల్గా వచ్చే ముందు లైక్ కొన్ని రివ్యూస్ చూసా. సో లైక్ కోనసీమ కోడి పకోడీ అని ఒక డిష్ అయితే ఉంది, అపెటైజర్. సో నేను పర్సనల్గా అది ఆర్డర్ చేశా. సో ఇప్పుడు చూస్తున్నారు కదా, అదే వచ్చింది కోనసీమ కోడి పకోడీ. సో నయన్దీప్ అయితే చికెన్ 65 ఆర్డర్ చేశాడు. సో మెయిన్ కోర్స్ వచ్చేసి నెక్స్ట్ ఆర్డర్ చేస్తాం. యాక్చువల్గా చాలా బ్యాడ్ రివ్యూస్ వచ్చినాయి ఫుడ్ బాగాలేదని చెప్పి. బట్ టు బీ ఆనెస్ట్ నాకు ఫుడ్ చాలా అంటే చాలా నచ్చింది. అండ్ ప్రైజెస్ కూడా చాలా డీసెంట్గా ఉంది. సో టోటల్గా 3 బిర్యానీస్ అయితే ఆర్డర్ చేసాం. ఒకటి వచ్చేసి మటన్ దమ్ బిర్యానీ, 2 వచ్చేసి చికెన్ అనమాట. ఒకటి చికెన్ ఫ్రై పీస్, ఇంకోటి చికెన్ టిక్కా అనుకుంటా. సో మటన్ అయితే నేను ఆర్డర్ చేశాను అనమాట, వాళ్ళిద్దరు తినరంట. సో నిజం చెప్తున్నా, నాకైతే చాలా బాగా నచ్చింది. అండ్ సర్వింగ్ కూడా చాలా బాగుంది, బాగా చేస్తున్నారు సర్వింగ్ అదంతా కూడా. మీరైతే ఒకసారి ట్రై చేయాలి. చిన్నపిల్లలు ఎవరన్నా ఉంటే చాలా హ్యాపీ ఫీల్ అవుతారనమాట ఈ ప్లేస్కి వచ్చి. బికాజ్ నేను పర్సనల్గా ఎక్స్పీరియన్స్ చేశాను కదా అక్కడ. పర్సనల్గా ఎక్స్పీరియన్స్ చేశా అంటే నేను చిన్నపిల్లోడిని కాదు, అంటే చిన్నపిల్లోడిని.
బట్ ఐ మీన్ మరీ కిడ్స్ ఉంటారు కదా, వాళ్ళైతే చాలా ఎంజాయ్ చేస్తున్నారు మా సరౌండింగ్స్లో చూసా. సో ఎవరన్నా చిన్నపిల్లలు ఉంటే ఇంట్లో తీసిరండి, ఒకసారి ఎంజాయ్ చేస్తారు. సో నేను నాయనైతే ఐస్ క్రీమ్ తీసుకున్నాం, ఓమ్ ఏం తీసుకోవాలా. మా బర్త్డే బాయ్ స్పెషల్గా ఏదో అక్కడ ఏదో సాలాడ్ ఉంటే అది తీసుకున్నాడు, అంత నచ్చలేదంట. సో అందుకే నయన్దీప్ కూడా అంతే, ఇందాక ఆ కోనసీమ కోడి పకోడి నేమ్ నార్మల్గా ఉంది, లైక్ పాష్ నేమ్ కోసం చూద్దాం అని చెప్పి ఏదో చికెన్ మెజెస్టిక్ అని అడిగాడు. అది యాక్చువల్గా బాగోదంట. సో కోనసీమ కోడి పకోడి చికెన్ 65 తీసుకున్నాను స్టార్టర్స్లో. సో నా రివ్యూ అయితే ఇది, అవుట్ ఆఫ్ 10 నేను 8 అయితే ఇస్తా ఈజీగా. సో అంటే బయట చెప్పినంత బ్యాడ్ టాక్ నిజంగా అయితే లేదు. అంబియన్స్ బాగుంది, సర్వింగ్ బాగుంది, ఫుడ్ బాగుంది. సో ఆల్ గుడ్, మీరు వచ్చి టేస్ట్ చేయొచ్చు. అండ్ ప్రైజెస్ చాలా బాగున్నాయి యాక్చువల్గా. బికాజ్ రీసెంట్గా కావా కెఫేకి అయితే వెళ్ళాము నయన్దీప్ బర్త్డేకి. ఆ రోజు బడ్జెట్ మామూలుగా అయిపోలేదు పాపం వాడికి. సో ఇదైతే చాలా డీసెంట్గా ఇన్ని తిన్నాం కదా, ఎస్టిమేట్ చేయండి బిల్ వచ్చేసి సంథింగ్ అరౌండ్ 2500 అయింది. అది బికాజ్ ఆఫ్ ఐస్ క్రీమ్స్ అండ్ సలాడ్. అది కూడా అవి తీసేస్తే 1900 అయింది. సో ఇప్పుడైతే కేక్ కటింగ్ వచ్చామన్నమాట, పక్కన ఒక సందులోకి వచ్చి చేస్తున్నాము. అంటే లోపల అలౌ చేయలేదన్నమాట సో కేక్ కటింగ్కి. సో నేను నాయన తీసుకున్న కేక్ వచ్చి ఇక్కడైతే కట్ చేస్తున్నాం. సో దిస్ ఈజ్ ఇట్ గైస్. మీకు కనుక వీడియో నచ్చితే లైక్ చేయండి అండ్ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. సో దిస్ ఈజ్ యువర్ బాయ్ నౌషాద్ వలీ సైనింగ్ ఆఫ్ ఫర్ దిస్ వీడియో. మీట్ యూ ఇన్ ద నెక్స్ట్ వన్.